여러분, 안녕하세요. 오늘은 기침과 가래, 기관지염으로 고생하시는 분들을 위해 아주 좋은 음식과 생활 습관에 대해 이야기해 보려 합니다. 기침과 가래는 우리 몸이 바이러스나 세균으로부터 스스로를 보호하기 위한 자연스러운 방어 기전이지만 일상생활에 불편함이 많죠. 그렇다면 기침, 가래, 기관지염에 좋은 음식과 습관에는 어떤 것들이 있을까요? 지금부터 함께 알아볼까요? 첫 번째는 따뜻한 물입니다. 물은 가래를 묽게 하고 기관지, 점막을 촉촉하게 유지하여 기침을 완화하는 데 도움을 줍니다. 하루 8잔 이상 수시로 따뜻한 물을 마시는 것을 잊지 마세요. 두 번째는 생강입니다. 생강은 강력한 항염증 및 항산화 효과가 있어 기침과 가래를 줄이고 기관지 염증을 완화하는 데 도움을 줍니다. 생강차, 생강즙, 생강을 넣은 요리 등 다양한 방법으로 섭취할 수 있습니다. 세 번째는 배입니다. 배는 기침을 멎게 하고 가래를 삭이는 데 효과적이며 기관지 건강에도 좋습니다. 배즙, 배를 꿀에 절인 배숙 등으로 섭취하면 더욱 좋습니다. 네 번째는 도라지입니다. 도라지는 사포닌 성분이 풍부하여 기관지, 점막을 튼튼하게 하고 가래를 배출하는 데 도움을 줍니다. 도라지차, 도라지청, 도라지 나물 등으로 섭취할 수 있습니다. 다섯 번째는 꿀입니다. 꿀은 기침을 완화하고 목의 통증을 줄여주는 효과가 있습니다. 따뜻한 물에 꿀을 타서 마시거나 생강, 배와 함께 섭취하면 더욱 좋습니다. 여섯 번째는 브로콜리입니다. 설포라판이라는 유황 화합물이 들어있어 폐의 유해물질을 씻어내고 만성기관지염 등 염증 완화에 도움을 줍니다. 일곱 번째는 양파와 마늘입니다. 알리신 성분이 뛰어난 살균 작용을 하여 호흡기 노폐물 배출을 돕고 인후통 증상을 완화합니다. 여덟 번째는 토마토입니다. 라이코펜 성분이 폐 질환 예방 및 염증 완화에 기여하여 전반적인 호흡기 건강을 돕습니다. 아홉 번째 귤입니다. 비타민C와 항산화 성분이 풍부하여 감기 예방 및 면역력 강화에 효과적입니다. 열 번째 딸기입니다. 비타민C가 풍부하여 면역력 강화에 도움을 줄 수 있습니다. 한의학에서는 딸기가 해열과 가래 삭히는 효능이 있다고 보기도 합니다. 오늘 우리는 기침, 가래, 기관지염에 좋은 음식과 생활 습관에 대해 알아보았습니다. 기관지에 좋은 음식 드시고 건강하시길 바랍니다. 시청해주셔서 감사합니다.